ขอแสดงความยินดี FC และกะโตน้องอ๊ะอาย ใช้เวลาบ่กี่เดือน ผู้ติดตามกลับคืนมาทะลุ 200,000 เป็นที่เรียบร้อยแล้ว ทักทายสบายดี FC แฟนคลับทุกๆท่านกันแล้วกัน เสียงอาจจะแปลกๆ เพราะว่าเป็นไข้แล้วก็เป็นหวัดลงคอ ท่านผู้ชม FC แฟนคลับเนาะ คันบ่เฮ็ดก็มีข่าวๆขึ้นมา บ่อยากปะให้มัน 4-5 มื้อแล้วจึงมาเฮ็ด ย้าน FC แฟนคลับเพิ่นจะจางหายไป เพิ่นจะไปติดตามผู้อื่นเนาะท่านผู้ชมเนาะ พบพ้อกันคลิปนี้ต้องขอทักทายสบายดี FC แฟนคลับของน้องอ๊ะอาย สกุลนพร ผู้ที่ฮัก ผู้ที่หอม ผู้ที่ติดตามให้กำลังใจอ๊ะอายเสมอมาท่านผู้ชมเนาะ เฮาก็ฮู้จักกันดี ประมาณต้นฤดูหรือว่าปีกายนี่บ่ หรือว่าฤดูกาลที่แล้วบ่ ก็คือช่องของอ๊ะอายนั่นเข้าบ่ได้เนาะ คันสิว่าก็มีคนฮอก มีคนแฮ็กหั้นแหละท่านผู้ชมเอ้ย เข้าบ่ได้ จนเฮ็ดให้ผู้ติดตามหายเกลี้ยง อ๊ะอายก็เสียใจหนัก ก็จึงได้ตั้งเพจใหม่ ตั้งช่องใหม่ขึ้นมาเนาะ ก็เริ่มนับหนึ่งใหม่ FC แฟนคลับเพิ่นก็ให้ความสนใจ FC แฟนคลับก็เข้ามาปลอบใจ โดยการกดไลค์ กดแชร์ กดติดตาม จากวันนั้นจนถึงวันนี้ข้อยก็บ่คิดว่ามันจะทะลุทะลวงขนาดนี้ ทีแรกข้อยก็คิดว่าผู้ติดตามอ๊ะอายกันมี 4-5 หมื่นเท่านั้นแหละว่าซั่น เพราะว่ามีช่วงหนึ่งหั้นเนาะ มีช่วงหนึ่งมีคนเขาเจ้ามาเฮ็ดว่า ศิลปินหมอลำเนาะ น้อยที่มีผู้ติดตามหลายที่สุด อ๊ะอายอยู่อันดับหลังท้าย แต่บ่คิดบ่ฝันว่า โอ้โห ท่านผู้ชมเนาะ อันนี้มันผู้ติดตามต่อๆ เด้อท่านผู้ชมเนาะ ทะลุไปแล้ว 202,000 คน ป๊าโธ่ แล้วกำลังติดตามอยู่ 255,000 คน ช่องหลักเด้อ อ๊ะอายเสียงวิหคช่องหลัก แล้วก็กดถูกใจ อันนี้มัน 3,000 หรือ 3 ล้าน มิลเลียน ต้องเป็น 3 ล้าน 3.8 ล้าน ป๊าโธ่ ตาย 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 ท่านผู้ชม FC แฟนคลับ แต่ว่าเพจเนาะ แต่ว่าเพจทางอันน่ะ แอฟฟ้า เพจทางแอฟฟ้านี่ ผู้ติดตามก็อยู่นี่เนาะ ผู้ติดตามของอ๊ะอายจะอยู่ในราวๆ 50,000 บ่ 52,000 คนเนาะท่านผู้ชมเนาะ ผู้ติดตามเพจ 52,000 คน ก็ถือว่าหลายเด้ทุกคน หลายเด้เนาะ ก็ถือว่าหลาย และทะลุ 200,000 ปึ๊บ ยามใด อ๊ะอายเพิ่นก็แคปเอามา แล้วก็มาโพสต์เคลื่อนไหวทันทีเนาะ อายว่าซั่นเด้ ขอบคุณทุกการติดตามนะคะ ว่าซั่นเด้ บ่เว้ายาวเด้ 200,000 แล้ว ว่าซั่นเด้ แล้วก็เฮ็ดอีโมจิดวงใจยอมือนบ พร้อมกับน้ำตาจิไหล ความสำเร็จแบบนี้ ท่านผู้ชมเห็นบ่ คันกรณีว่าแฟนๆ บ่ฮักบ่หอม คันกรณีว่าน้องอ๊ะอายบ่โด่งบ่ดัง การติดตามก็คงจะบ่ทะลุทะลวงไวขนาดนี้ มาสังเกตเบิ่งเนาะ เอื้อยฮักแพงเนาะ ขออภัย เอื้อยฮักแพงสาวน้อยลำเพลินโชว์ก็ทะลุเท่าไหร่ละ 400,000 300,000 400,000 แล้ว เอื้อยอุ๋งอิ๋งก็บ่แม่นว่า 6-7 แสนแล้วบ่ คนติดตาม มาสังเกตเบิ่งหมอลำเนาะท่านผู้ชม หมอลำผู้ดังๆ ผู้อายุน้อยนี่ ค่อนข้างว่ามีผู้ติดตามหลาย มีผู้ติดตามสูงขนาด อันนี้ผู้ติดตามขนาดนี้มันมีผลบ่ มันมีผลเด้ บ่ว่าจะขึ้นเวทีใด บ่ว่าจะปล่อยเพลงใด บ่ว่าจะเคลื่อนไหวเฮ็ดอีหยัง กระแสมันจะมาตามหลัง กระแสมันจะกระเตื้อง ในเมื่อมีกระแสแล้ว ผู้จัดผู้จ้างก็มั่นอกมั่นใจในการจัดการจ้าง จ้างแล้วสนามตนเองจะบ่ขาดทุน จ้างแล้วสนามของตนเองจะบ่หลุบทุน สามารถจ้างด้วยความอุ่นใจ ยิ่งกระแสดีเท่าใด ยิ่งมีคนติดตามหลายส่ำใด เจ้าภาพเจ้าการเจ้างานยิ่งสนใจจ้างหลายเท่านั้น ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวขอไปอ่านคำคิดคำเห็นหลังจากอ๊ะอายออกมาขอบบุญขอบคุณ FC แฟนคลับ คนชม คนติดตามทะลุ 200,000 มีหลายคนคิดแนวใดเนาะ พ่อฮักท่านนี้บอกว่า ยอดเยี่ยม ว่าซั่นเด้ คนนี้บอกว่า แบ่งมาจักเคิ่งแหน่ ว่าซั่น มาติดตามแม่แหน่ ว่าซั่น ปังมาก ยอดเยี่ยม ยอดเยี่ยม ว่าซั่นเด้ สุดยอดเลยลูก ว่าซั่นนะ คนนี้บอกว่า ดีใจด้วยนะ คะ เก่ง ซั่น คนเก่ง ให้มีพ่อแม่พี่น้องมาชมเพิ่มขึ้นเยอะๆ นะ ว่าซั่นเด้ คนนี้บอกว่า ขอให้หนูเป็นดาวรุ่งแห่งเสียงวิหกนะคะ ตอนนี้ก็เป็นดาวรุ่งแล้วแหละ บ่มีไผแซงอ๊ะอายได้อยู่ในวงเสียงวิหกเนาะ สุดยอดเลย ปังมากครับ ยกนิ้วให้เลย ว่าซั่นเด้ ยอดเยี่ยมครับ เอาไปเลยที่หนึ่ง ว่าซั่นเด้ ยอดเยี่ยมเลยลูก ว่าซั่น มีอีกบ่ มีอีกบ่ โอ้ ยังมีอีกเด้อ ป้าว่าเลิศนะ ว่าซั่นเด้ อบอุ่น ขอให้ผู้ติดตามเพิ่มขึ้นครับ ว่าซั่นเด้ เลิศมากอ๊ะอาย ว่าซั่น สุดยอดมากน้องอาย เสียงอาจจะบ่ชัดเจนเด้อ เพราะเป็นหวัดท่านผู้ชมเนาะ เฮ็ดแล้วสิฮีบกินข้าวเช้าแล้วก็จะกินจุกกินยาใส่ อบอุ่น ขอให้ผู้ติดตามเพิ่มขึ้นครับ ยอดเยี่ยมครับ นี่ อันนี้คือส่วนหนึ่งของคำคิดคำเห็นของ FC แฟนคลับน้องอ๊ะอาย หลังจากที่เห็นต่อต่อเพิ่นทะลุทะลวง เฉพาะแต่ต่อต่อคนติดตามยังฮอด 200,000 คนแล้วท่านผู้ชม แล้วไปคิดเบิ่งว่าอยู่ในเพจ อยู่ใน YouTube เนาะ อยู่ในแอปฟ้าต่างๆ น่ะ จะมีผู้ติดตามขนาดใดเนาะ รวมทั้ง YouTube รวมทั้งแอปฟ้า รวมทั้งต่อต่อเข้ามาสามอันหลักนี่นะ โอ้ พวกเจ้าคิดว่าผู้ติดตามอ๊ะอายนี่ หลายแสนได้ทุกคน ตามที่ข้อยเบิ่งแล้วก็สิว่าเกือบล้านพุ้นแหละเนาะท่านผู้ชมเนาะ ท่านผู้ชมเอ้ย คันบ่โด่งบ่ดังเขาก็บ่ติดตาม คัน FC แฟนคลับบ่ฮักบ่หอม เขาก็บ่มาติดตามเจ้า บ่มาตามเบิ่งเจ้า บ่มาตามติดเจ้า เขาติดตามเพราะเขาฮัก เพราะเขาหอม เพราะเขาอยากเห็นการเคลื่อนไหวของเจ้าตลอดเวลา เพราะฉะนั้นแล้ว ผู้ที่เป็นศิลปิน FC แฟนคลับ ไว้เนื้อเชื่อใจมาติดตามขนาดนี้ ก็ขอให้ตั้งอกตั้งใจฝึกฝนหล่อหลอมเนาะ อันใดผิดพลาด พ่อๆ แม่ๆ FC เพิ่นติเพิ่นเตือน ก็ต้องได้ยอมรับเอาไปปรับปรุง คือกันมื้อก่อนนี่อ๊ะอายก็ออกมาขอโทษ แฟนๆ บอกว่าขอโทษเด้อเนาะ อีหล่าผิดพลาดไป จะขอปรับปรุง จะขอแก้ไขให้ตนเองว่าซั่น ได้ดีกว่าเก่า เก่งขึ้นกว่าเก่า จะบ่ให้มีข้อผิดพลาดบ่ ผิดต้องยอมรับผิด บางคนนี่ผิดแล้วคนอื่นไปตำหนิติชม อ๋อ วือวาขึ้น ดังที่เสียงวิหกวงสองเคยมีแล้วเนาะ วือวาขึ้นแนวนั้นแนวนี้แหละ ข้อยบ่ผิดละ FC แฟนคลับโฮมด่าผู้ตำหนิติชม เพื่ออยากให้ศิลปินได้ดี เพื่ออยากให้ศิลปินเก่งกว่านี้ แต่ FC แฟนคลับโฮมด่าผู้ตักผู้เตือน ถ้าเป็นแบบนั้นนี่ โอ้ มันบ่ดี แต่อ๊ะอายนี่ยอมรับความจริง ผิดก็คือผิด พลาดก็คือพลาด ออกมาขอโทษ พร้อมจะเดินทางไปข้างหน้า พร้อมที่จะปรับปรุงแก้ไขตนเองว่าซั่นเด้ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี